ఈ లోకంలో ఎన్ని సంవత్సరాలు బ్రతికినన్ని సంవత్సరాలు కూడా మీరు అందరూ ఎదురు చూసేది, వెతికేది ఎవరి కోసం అంటే నమ్మకస్తుల కోసం వెతుకుతారు, నమ్మకస్తుల కోసం ఎదురు చూస్తారు. నమ్మకస్తులతోనే మీరు నివసించాలనుకుంటారు. నమ్మకం లేని చోట మీరు నివసించడానికి ఇష్టపడరు. ఈ చుట్టుపక్కల అందరూ దొంగలే ఉంటారండి అంటే అక్కడ మీరు తక్కువలో ఇల్లు అద్దెకు దొరికినా తీసుకోరు. ఎందుకు తీసుకోరు? అందరూ దొంగలని తెలిసిన తర్వాత అక్కడ ఇల్లు ఎలా అద్దెకు తీసుకుంటారు? మీరు తీసుకోలేరు. ఇక్కడ అందరూ నరహంతకులే ఉంటారు, ఎప్పటికప్పుడు మర్డర్లు జరుగుతూనే ఉంటాయి. ఈ బస్తీ అంతా లేదు, పేట అంతా అలానే ఉంటుంది అన్నప్పుడు ఉచితంగా ఇల్లిస్తానన్నా కూడా అక్కడ మీరు అద్దెకు ఉండడానికి ఇష్టపడరు. అంటే మీరు నివసించే చోటు మీకు అనుకూలమైనదిగా, మీరు ఎవరితో అయితే కలిసి బ్రతుకుతున్నారో వారందరూ నమ్మకస్తులుగా ఉండాలని మీరు ఎప్పటికప్పుడు కోరుకుంటారు. మరి ప్రభువు కూడా అంతే. నీకో న్యాయం, ఆయనకో న్యాయమా? కాదు కదా. ఆయన కూడా ఏమనుకుంటున్నాడంటే, నువ్వు ఈ రోజు ఒక్కటే గుర్తుపెట్టుకో, నీ మైండ్లో ఒకటే ఫిక్స్ అయిపో, ప్రభువా నీ ఎదుట నమ్మకంగా ఉంటాను,